밝혀라. 이거 뭐예요? 산 위로 걸어 올라갈수록 선명해지는 소리. 어디서 뭐라고 있는지. 누구세요? 거기 누구 계세요? 계세요? 이런, 대체 저 물건은 뭐란 말이야? 황바울 탐정, 지금 당장 출동해. 이거 한 방째 보면 진짜 무섭겠네요. 왜 움직이는 거예요? 오, 사람이 나타났다. 드디어 매일 밤 목계 마을에서 들려오는 괴이한 소리의 정체를 찾은 걸까? 뭐 하시는 거예요? 이 소리였어요? 아버님, 왜 그러신 거야, 대체? 진짜 놀랐어요. 아니 여기서 지금 뭐 하시는 거예요? 저걸 연습하고 있는 거예요. 이런데 으슥한데 이런데 들어와서 사람들 눈에도 안 띄고 소리도 맑게 들릴 수 있고 또 뭐 잡소리가 많이 나고 그러면 이게 어떤 소리인지 믹서가 돼가지고 모르잖아요. 그럼 조용히 저거에 쳤을 적에 이게 내가 바라던 소리구나. 맞박이를 치는 소리가 내가 바라던 소리구나 이게 나오는 거예요. 어쨌든 소리의 근원을 저희가 찾았습니다. 목계 마을을 으스스하게 만들었던 소리의 정체는 바로 어르신이 맞박이 인형을 치는 소리였습니다. 날이 밝고 미스터리한 소리에 대해 더 자세한 이야기를 알아보기 위해 어르신을 다시 찾아간 황바울 탐정. 어르신의 작업실에는 산에서 봤던 인형 외에도 다양한 얼굴을 가진 인형이 많았는데요. 아니 근데 하회탈도 아닌 것이 어르신 대체 이 인형의 정체는 뭡니까? 개머리 맞박이라고요. 네. 놀이마당에서 친구하고 같이 노는 거예요. 제머리 맞박이라는 목계 인형이라는데요. 제머리를 딱딱딱 쳐서 지어진 이름이라네요. 근데 이게 보니까 다들 얼굴이 제 각각이에요. 제각각이죠. 뭐 도깨비, 머슴, 무당 뭐 다 모여서 같이 즐겁게 놀라고 만든 거예요. 그런데 여러분 놀라지 마세요. 맞박이 인형 하나 만드는 데 걸리는 시간은 최소 20일. 어르신은 이 일을 3대째 하고 계신 뭐 거라고. 만들게 된 거는요. 이 마을에 치돌이라는 사람이 하나 살고 있었어요. 조선시대에 풍물이 울리면 즐거움에 이마를 때리고 놀아 마을 주민들을 웃게 했다는 최돌이. 그가 병으로 죽자 그를 기리기 위해 채돌이 인형을 만들어 놓은 것이 지금의 제머리 맞박이 된 것이라네요. 썼는데 이거를 만들어서 뚝뚝 따가리고 놀고 이러니까 즐거움이